ইতা বই আমারে দেখাইস না, আমারে এমরা করবা না করিয়া দিলাম ও, মটকির গুড়ি না করিয়া দিলাম ও, গাগট বেটি কুবারি। আমারে এমরা করবা তোর গিয়া রে গিয়ে। ও তা তোর দেখাইরে নি আমারে। কিতা কইলে? ও রোজা ইদর সময় কত জাতে কাপড় লইয়া দিছে, মা, এই যে মা, ইতার মার্কেট করতা, তাহলে মার্কেট করিয়া দিতাম। ওরা ঘুরে যা, ঘুরে যা। আস্তা গুষ্টি গাষ্টি লইয়া ইয়া টিনের চাল খুলিয়া নিব। মন্তাজ আলী লাঠি আতে থাকলে এক গার বাবা তাকে জাগি তো কুতা কোন বাবা? তোমার এক গার বাবা তোমার ঘরে রাখো। ও ভাই, জাগি। ভাইসাব, হুনো এখান কথা। যৌবন কাল জেলো কাটাইলা, বুড়া কালো অখন জেল থাকি বার অইয়া আইলা। অখন চাইরানি বুড়া কালো জেলো কাটাইলতায়। বুড়া কালো যখন জেলো গিয়া ময়, অখন তো লাশ অইয়া বার অইতে অইবো বা। কারে মারতায়? কও চাইন, দাদে কইরা লইতা বার অইতাম। ও ভাই, তো দিল, চলার করো, রাখ দাও। বাবা, এনে কিতা আমারে ও বাবা, এনে তোমারে গালবো, তোমারে বাঁচবো। এই, এই, কিতা অইছে? বানগুল দেখতার লাগি। তুমি আমার ফুয়ারে বান্ধিয়া থইছো কেনে? হ্যাঁ? কেনে বান্ধিয়া থইছো? আমার জানর জ্বালায় বান্ধিয়া থইছি। আমার জানর জ্বালায় বান্ধিয়া থইছি, তুই বান খুলবে না, আমার নিষেধ। নিষেধ। আমার জানর জ্বালায় বান্ধিয়া থইছি আমি। ইয়ারে বেশি মাতিও না, মামা আইছইন জেল থাকি, তোমারে খুন করিয়া পাঠাইবা গেছিল। ও বাবা, তোমার বিবেক কান্তা কুনানো থইছো রে বা, অন থাকি লইয়া আইও। আমি বেমারি ফুয়া, আমারে বান্ধিয়া থই রাখলায় রে বা। তোরা আমারে জ্বালাইতে, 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 জ্বালাইতে জমর গাছো দিলাইলা। বানতাম না তে কিতা করতাম আমি? উঠলায়নি গো মাইজি, উঠলায়নি? আন্ডা বিলে তান্ডা জ্বালাইছি। তান কোন কম্বলে আগুন জ্বালাইছে, খান দেখাও তা। এ রে বা হুনো, বেশি মাতিলে ইয়া, যদি বালাই চাও, তাড়াতাড়ি ফুরুতার বানুগুন খুলিয়া দেও। এ রে, এই গাগট বেটি, ইগুন তোরে যে কইরে মারতাম না, ইগুন তোর বাপর বাড়ি থাকি লইয়া আইছত নি? আমি জন্মাইছি, ইগুন তোরে মারমু না, কাটমু না, গাঙ্গো বালাই মিকান আমি বুঝমু। অত মাত মাতি না, না করলাম। ও বাবা রে বাবা, বড় মামা যদি হুনইন, তুমি আমরারে অলান বান্ধিয়া থইছো, তে তুমারে জবো করি তাইন জেলো থাকলা অনে অখন। ওই, ওই, আরেকখান কথা হুনো। বড় মামা নানিরে যৌবন কালো হামাইছলা নানি জেলো, আর বুড়া কালো বার অইছইন। অখন তুমারে জবো করি নানি বুড়া কালো হামাইবা আর মরণ কালো বার অইবা। তাইন তো বুঝরা না। এরে বা হুনো, যখন আমার ভাইয়ে হুনবো, তো বুঝবায়। আমারে এমরা করবা। ইতা বই আমারে দেখাইস না, আমারে এমরা করবা না করিয়া দিলাম ও। মটকির গুড়ি না করিয়া দিলাম ও, গাগট বেটি কুবারি। আমারে এমরা করবা তোর গিয়া রে গিয়ে। ও তা তোর দেখাইরে নি আমারে। তান বেলে ডরাইস না, আস্তা গাঁওর মাঝে বাঘর লাখান ডরায়। আছে, মানে তুমারে যেমনে নি অইলে ফুটবলর লাখান মারবা, অনে আমি মারবা। ফুটবল, লাঠি আতো থাকলে এক গার হত, তার লগে মারি। আমার লাঠি টানবা। শুধু মুখ না থাকলে। গেলে, ও মাইজি দরজা লাগাই দেন গা। দরজা খুলো। দরজা খুলো। এই দরজা লাগাই দেন। দরজা লাগাইলা কেনে? দরজা লাগাইলা কেনে? হ্যাঁ? দে, দরজা লাগাইলা কেনে? মাইলর বুড়ি, তুমরা অনো থাকো তুমরা। তুমরা বারা থাকতায় না। এরে, একটা কথা কইতাম। কিতা কইতা কও, হুনিয়ার। কইতাম নি? কইলাও না কেনে, কিতা অইছে? কইবারে তো কইতা। ইয়ার্কি মাররায় না কিতা? ইয়া আল্লাহ, কইবার আগে তুমার আত চলে, মুখ চলে, পাও চলে, আর যে বড় বড় খারি একটা দে। ওই যে রে শুনা, কওয়া লাগতো না, যাই। যা কি হর, হর, হর। ইয়ার্কি করে, ইয়ার্কি করে বুঝা যায় আমার লগে। গরম ফালাই। এরে। কিতা বে? কইতাম নি? কলান শট মারমু আনি, হো মনে গিয়া কান্না কান্না করবে, বগলি শটর লগে। কইবারে তো কইতে। অনো থাকিয়া কই? ইনো কেনে থাকিয়া কইতে? অনো আইয়া কও। অনো আইয়া কও। ইনো কেনে থাকিয়া কইতে? উল্টা পাল্টা মাতো যা কানর উপরে ঠাস করি মারমু। ও। কইতাম নি? কইলাও না কেনে মে? আচ্ছা, হুনো। দেখো বে, দেখো, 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 হালত দেখো। এই, একটা জিনিস বুঝলাম না, কান্দস কেনে, কিতা অইছে? আমি আগে আগে কান্দিলিরাম, কারণ আমার কথা হুনার পরে নানি, তুমি নু আমারে মারবায়, তার লাগি আমি কান্দিলিরাম। যাও রে দুখ, যাও রে দুখ, মনে অইলান কইরা কিতা যে কইতাম, এই উল্টা পাল্টা মাত মাততে মনাই মিয়ার মগজ করিস না গরম, বাইরিয়া করমু তোরে নরম, ফাইলিবে পাবলিকর কাছে শরম। কিতা কইতে কইলা, ঝটপট করি কইলা, ফেমাইস্তা কইলা। কুরবানির ঈদ তো আইছে, তুমি দেখি আমারে মার্কেটিং করিয়া দেও না। তুমি জানো নি, আমার বইন জামাই অকলতে নানি মার্কেটিং করিয়া দিলাইছে আমার বইনাইন্তরে, অতার লাগি। কিতা কইলে? ও রোজা ইদর সময় কত জাতে কাপড় লইয়া দিছে, মা, এই যে মা, ইতার মার্কেট করতা, তাহলে মার্কেট করিয়া দিতাম। ওরা ঘুরে ঘুরে যা, ঘুরে, ঘুরে যা। আমি জানতাম তো, আমি কওয়ার পরে তুমি অতাও করবায়। তো বাইরে এখানে। আমি জানতাম, জানতাম। ওই, এই, দেখো, দেখো, দেখো। কিতা অইছে তোর, কিতা অইছে? তুই উঠা নিবে। দেও না, না। কিতা আইতাম কিনিয়া? শপিং করতাম। শপিং করার দরকার নাই, রোজা ঈদো যেতা কিনছো, অতা পিন্দিলে কুরবানি ঈদো। না, না, অইতো না। কেনে? নতুন নতুন কুরবানি ঈদো মানষে কাপড় লয় না, কুরবানি ঈদ অইলো গুস খাবার ঈদ। খালি গুস খাইতা রুটি দি, বুঝছত নি? আর খালি জিভরাত তেল লাগাইতা আর খাইতা, বুঝছত নি? কুরবানি ঈদো কুনু নয়া কাপড় কিনতে না। আমি নতুন কাপড় পিন্দা নানি কুরবানি ঈদ করমু। যেতা আছে অতা দি ঈদ করিলে। না, না, না। তে যা, বিকালে রেডি অই যাইবে নে। যা মে। এ বা, আছে তোর অখন চকুর পানি গেল কই? কত জাতর বেলকি চিনস গো দর। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। বেটাইন্তে কাপড় লইলা নি না নি, ইতার বাজুত না। মাই গো মাই, রোজা ঈদো কাপড় দিতে অইবো, কুরবানি ঈদো দিতে অইবো। হালা তুমি মরি গেছো। টেকা কই থাকি আইতো, ইতা তারা চিন্তা নাই। ভূতে মারিয়া ফেরতর আউলা লাগাইছে আমার। দেখছো, ও খাড়া খাড়া করলো কিতা? শিখাইয়া মুড়িয়া মরি যারে খবর। কাপড় আর কাপড়। ঈদ না, কাপড় না অইলে কিতা ঈদ অয় না নি? ঈদ অয় না। ই খেগিয়ে কমান্ড দিল বে ছবির মাঝে। এত নিষ্ঠুর মানুষ হতে পারে। দূর বেটি, তুই খেগুবি আমার ছবিত কমেন্ট দিলাইলে। তো তিন মাইর লাগাইবে। আমি কিলা নিষ্ঠুর অইলা। এরে। হ্যাঁ? কিতা বে? তুমি আমার জামাই যে বালা। আর কিছু শুনছস নি? কইরাম, তুমি আমারে সত্যি মার্কেটো লইয়া যাইবা? লইয়া যাইমু গো, বুয়াই যাও কি? ওরো, যাও। ও ভাই, ইয়া, ইয়া, আমারে মারা কেনে? ও বা, এরারে বান্ধিয়া মাররা কেনে? ওরে বাবা, ওরে আমি অতিষ্ঠ অইতাম রে, আমি অতিষ্ঠ, তারে চিনিতাম, ও তারে চিনিতাম। কেনে বা চাচা, এরা কিতা করছে? আরে বাবা, আরে বাবা, যেমন মা তেমন হুয়া, যেমন হো, ও যে আরেকটা দেখরানি আমার হুলুমান, এ হুলুমান আর তার মামুদি বরে মরে পিটাইতো। তার মামুদি, এখানে মন্তাজ আলীর আতো লাঠি থাকলে হেগার বাবা থাকে বে। কি গিয়া যাবে আমার গেত্র আত তুলতো? তুই দেখাই রে জেল কাটি আইছে, জেল তো কাটে চুর চুরটা অকলে বে। ওই নি, চুর চুরটাই নি জেল কাটে। অখন বুঝিলি ভাই, চুর চুরটাই জেল কাটে নি না, বালা মানষে জেল কাটে। ও ভাই, চলি ভাই, তোমার কাছে নম্বর থাকলে আমার মামুনটারে ফোন দাও। মামুনটারে ফোন দাও। তুমি বেশি করি লাইরায়। ও বাবা, আমি তো নির্দোষ বা, আমি তো তোমার মাতেও মাতি না, মাইজির মাতেও মাতি না। আমারে কেনে মারলায় রে বা, বেদনার মাঝে আরো বেদনা। শিয়ানা ফুয়া, জানো না নি ধানর লগে চুষাও বিকে যে, তুমি বিকি যিবায় বাদে হবা, এমনেও তেলা দি হবায় মাতুর। তোরে চিনি না নি আমি, তুই আরো বড় বেদনা, বেদনার মাঝে সিটিয়ামিও আছে, ও তার লাগি তো কর, হায় রে বেদনার লগে বিষ। দূর মিয়া, বন্ধ করো তোমার ইতা। ও যে ফুয়া ফুরুতার লগে ইতা লাগাইছো, ইতা মানষে করে নি? বালা মানষে বউর উতা বান্ধিয়া মারে নি বা? তুই বুঝিয়া মাতরে নি? বুঝিয়া তো তুই মাতরা। বুঝিয়া মাতরে নি? বুঝিয়া মাতরে বা। হলকুম অফিসর গুয়া জাকি কান্দা থাকি কইয়া দিলাম। ও উচিত মাতলে তোমরা। এ বেটা, তুই আমার ঘরর খবর জানোস নি তুই? তোমার ঘরর কথা তো দুনিয়ার মানষে জানো। ওই মামু নাই রে, তোমার বাড়ি গালবা। তোর মামু এই লাঠি আছে, তোমার জানি রে, গারু আবার। তোর মামু। এ বেটা, আমার হুরুতা মাররাম, তুই নিষেধ দে। আমার সামনে মারতে পারবে না। হবাই মারুইয়া যাও। হবাই মারুইয়া যাও। এ রে, তুমি তোমার হুরুতারে মারিয়া আরো শালিরে মারি দেও নি, চিনো নি আরো শালিরে? আস্তা গুষ্টি গাষ্টি লইয়া ইয়া টিনর চাল খুলিয়া নিও। মন্তাজ আলী লাঠি আতে থাকলে এক গার বাবা তাকে জাগি তো খুঁজা তো কোন বাবা? তোমার এক গার বাবা তোমার ঘরে রাখো। ও ভাই জাগি, ও ভাই জাগি, ও চলার করো রাজা। বাবা এনে কিতা আমারে ও বাবা, তোমারে গালবো, তোমারে বাঁচবো, তোমারে মাইলর বুয়া, মাইলর বুয়া, তুই বেশি বান্দার, তুই বেশি বান্দার। মাইলর ঘরর মাই। আরে বুড়া খালি কথা দুটি যায়। ঘুরে, ঘুরে, ঘুরে। মেলাই। ওই বা অলিচ্ছা, তোমারে আস্তা গাঁর মানষে ডরায়, আর তোমার বইন জামাই দেখছো নি? তোমার বইন জামাই তো তোমারে একটুও দাম দিন না। কিতা কইতে চাইরে তুই আমারে? কিতা কইতে চাইরাম? বাংলায় মাতরাম, বুঝায় না। এ বেটা পাতলা ফুয়া, কিতা কইতে চাইরে? একটু ক্লিয়ার করি ক। ক্লিয়ার করি আর কিতা কইতাম বা? তোমার যে বইন জামাই মন্তাজ আলী, আমি দেখি আইছি তোমার বইনরে দুমাইয়া ফিটরা, লগে তোমার বাগনাইন্তরেও ফিটরা। বাবারে বাবা, মারতে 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 চাম তুলি ফালাই দিরা। এ? কিতা কইলে? আমার বইনরে আর বাগনাইন্তরে হে মারে? তুই কিতা হাছা কইরে নি? আমি রে বাবা তোমার খাই না মন্তাজ আলীর খাই, যে আমার মুখ থাকি মিছা বারাইতো, আর শালির জবান থাকি যেখান বারায়, ইখান গুল্লি গুল্লি। ঠিক আছে, আইজকু মন্তাজ আলীর এক দিক লাগাই দিমু। যে আত দি আমার বইনরে আর বাগনাইন্তরে মারছে, আত অনান কাটিয়া লই আইমু। দেখিও রে বাবা, আমার কথা উতা কইও না, পরে আইবা আমার ঘরো মাইর। না বেটা, তোর কথা কইতাম নায়, তুই তোর কই যাইতে থাকি। যাও। আমি অখন যাইরাম আমার ভাইরে লইয়া মার্ডার করাত। যাও রে বাবা, যাও। বিয়ার যাইতাম না বাবা, যাই। এ মনাই, মনাই! এ মনাই! মনাই কই রে? এ মনাই! মনাই! কিতা অইছে? এ মনাই! ও ভাই, কিতা বানাইছ না? কিতা বা, কিতা অইছে? হাউকাইরা কেনে? কিতা অইছে? দা লও। দা? বুঝলাম না, আস্তা ধরি দা কেনে তুকাবা? কার লগে মাইর করি আইছো? হুরু থাকতে গিয়া মাইতলাম, গাউত মাইর করিয়া জেলো। বুড়ো অইয়া আইলা, বারো এর বাদে তুমার হেদাত মিটছে না, এবার উঠিয়া কইরা দা লইতাম। তোরে কইছি দা লইতে, দা ল। হুরু থাকতে হামাইছলাম জেলো, বুড়ো অইয়া বারইলাম। দরকার লাগে আবার জেলো যাইমু, সারা জীবন জেলো খাটমু। অসুবিধা কিতা? তুই দা ল। ইয়াল্লা, ইয়াল্লা, ভাইসাব, ইতা কিতা কও? তুমি কিতা পাগল অই গেছো নি? ভাইসাব, হুনো এখান কথা। যৌবন কাল জেলো খাটাইলায়, বুড়া কালো অখন জেল থাকি বারই আইলা। অখন চাইরানি বুড়া কালো জেলো খাটাইলতায়। বুড়া কালো যুন জেলো গিয়া মাই, অখন তো লাশ অইয়া বারইতে অইবো বা। কারে মারতায়? কও চাইন, দা যে কইরা লইতা বারইতাম। দা দি মারতাম মন্তাজ আলীরে। ভাইসাব, মন্তাজ আলী, কুন মন্তাজ আলীরে মারতায় কইরায়? এক মন্তাজ আলী তো আমরার ওই লাগি বনির জামাই, আফজলর বাপ। ও আফজলর বাপরে। হে? আফজলর বাপরে মারতায়? ইতা কিতা মাতো বা? আফজলর বাপরে তুমি মারিলাও, তাইলে তো আমার বাগনাইন এতিম অইবো, আমার বইন কুতা কম বয়সো লাড়ি অইবো। এতিম অইলে অই যাউক। হে আমার বাগনাইনতরে ধরিয়া মারের, বইনরে মারের, এর লাগি তারে মার্ডার করতাম। ইয়া, খোদার খালি শুন, ভাইসাব, দুলাভাইয়ে যেহেতু আমরার বইনরে মারছইন, তান হুরুতাইন্তরে মারছইন, গাউত বিচার আচার আছে, কেনে বা কুন কারণে মারলা, আমরা পাইমু নে গিয়া বইলে। অখন গিয়া যদি মার্ডার করিলাও, তাইলে অইবো নি, কও চাইন, শো মাথা গরম করিও না। ইয়াল্লা ভাইসাব, মাথা গরম করবা না, মাথা গরম করিয়াউ তো জেল খাটলা, মাথা খাটাইয়া বাদে সবতা করইন। ওগো, তুই মাতিও না। এই, তুই দা লইবে না, না, অখান তো আমারে ক। কিতা যে করতাম, ভূতে মারিয়া ফেরত রাউলা লাগাই দে। এরে, খবরদার, তাইন দা তো লইয়া নানি, অর্ধেক জীবন জেলো কাটাইছইন। এখন তুমিও চাইরায় নি কম বয়সে জেলো যাইতায় হি, আর আমি ঘরো থাকতাম, ঘরো বইয়া বইয়া কানতাম। না, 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 ভাইসাব, হুনো, হুনো, দা লওয়ার দরকার না, আগে যাই গিয়া সরজমিন বিষয়টা বুঝি, এর বাদে মার্ডার করা লাগউক আর খুন করা লাগউক আর মাইর করা লাগউক, যা করা লাগে আমি করমু নে। কিতা কও? তুমি করতায় কেনে? তুমি করো, যাও রে বো। ওগো, তুমি বেশি মাতিও না, বেশি মাতিলিরায়। কিন্তু আমরা ভাইয়ে ভাইয়ে মাতরাম। যদি আমি জেলো যাইতাম না, তে আমার ভাইর লাগি তুমারে আনলাম না নে। ওই, ও তার লাগি জেলো গিয়া বই থাকছো, বুঝছো নি? বেটায় তো বিয়া করছে না, বউর ভালোবাসা, ইতা বুঝবো কিলান বেটায়? এই, বেয়াদবি মাতিস না, বেয়াদবি মাতিস না। কিতা মাতছ আমার বড় ভাই? কিতা মাতছ আর কিতা কর? ভাইসাব, হুনো, ইগুর কথা রাগ করি না, ইগু মানে আস্তা বলে টাল, হুনো। ও, টাল। আচ্ছা। লাই হুনো, রুইনু দুনু লিমু ফুটি। কইরাম দাউ না লইয়া আগে যাই, বুয়াইর বাড়িত গিয়া বুঝি, এর বাদে যেখান করা লাগে কর। কিতা করতা? আচ্ছা। আটো। আয়। তোর বউ কিন্তু বেশি মাতে। আচ্ছা, তুমি আটো, আমি আইয়া, তুমি আটো। চিনস নি, বেটারে চিনস নি? চিনিয়া কিতা করতা? জেলর মাঝে ওরা নিমাইছে ডরাইতা। ওই, ও ডরাইতা। খালাই কইলে একটা দুনিয়ার মাঝে চিন্তা। তোমার বালা চাই দেখিও আমি তোর আচ্ছা, অইছে। তুমি আর মাতছো না, যাও ঘরো। তুমি মাতছো না, যাও ঘরো যাও। ঘরো যাও। বেজার লইয়া আইলে খুব খারাপ অইবো। দূর যা, ঘরো যা। কইয়া দিলাম। আটো রে বা, আটো, আটো, আইয়া। আও যাই। ইয়ে! ও ভাই, এই যে, তুমি তো রে, ও রাইছি রে, আমরা বাড়ি আইয়া। তুই যা, কে মারছে? কে মারছে ভাই? এই, কে মারছে? কে মারছে ভাই? এই, মুমতাজ! কে মারছে রে? হ্যাঁ? এই, ভাই, ভাই। আরে বাবা, কি ডাক্তারে বান্ধা দিলে কেনে তুমি? ধাক্কা মারিস না। তারারে বান্ধা দিলে কেনে? আল্লাহ, ধাক্কা মারিস না। তারারে বান্ধা দিলে কেনে? আল্লাহ, ও ভাই, মাতো, ও ভাই, মাতো। কিতা? আরে, বান্ধা তুমি খালা ওটার লগে মাতো না। এরে, এরে, বেশি করে লিয়া কিন্তু। আমি মারছি। বেশি করে লিয়া। আমার ফ্যামিলির মানুষরে বানছি, তোমরা সমস্যা কিতা? হ্যাঁ? তোমার ফ্যামিলিরে বান্ধা দিছো? এই, তোমরা মানো নি তোমরার বাপ? তোমরা মানো নি বে? আরে আমরা মানমু না, তানরে মানিও না। কিলা মানতাম? বাপর ঘরে বাপ কুনানো? এ তুই মানস নি? না, না, কিওর মানতায় তানরে? কুনু মানে না। ঠিক না ফুয়া, তুইও উঠিয়া কইতে নি আমারে মানস না। অত বেদনার মাঝে রঞ্জিতে ভাই তো 750 টেকা খালি তোরে প্যারাসিটামল খাওয়াইতে খাওয়াইছি। আর অখন কি সুন্দর মামুন দেখে উঠিয়া কইরে কুনটা মানস না, নানি মানিস না বুঝ পাইবে। হস্তাইবে একদিন। কিতা হস্তাইতো? কিতা হস্তাইতো? বাবা। ঠিক মতো ভাত দিতে পারে না, ঠিক মতো কাপড় দিতে পারে না। আমার গরম মারতাম, তোমারে আমি মাতাইছি। আমার বাগনাইন তোরা তুই মারলা কেনে মিয়া? যাও, যাও, বাগনা, হাই রে, আমার বইন তুই বাঁচতে পারলা কেনে? হাই, হাই রে, হাই রে, হুয়া। দূর বেটা, কম মাত। এ মন্তাজ, হুন, ছোটবেলায় মার্ডার করিয়া এক লাইফ কাটাইয়া আইছি জেলো। অখন তোরে মার্ডার করিয়া বাকি জীবন জেলো কাটাই আইমু। কিতা বে? ও গাগট বেটি, গাগট বেটি গো, ও ভাইয়া না নাই যে আমারে মার্ডার করাইছে। এরে বা হুনো, আমার ভাইয়াইন্তরে আমি আনছি না তোমারে মার্ডার করতাম করিয়া। আমি তোমার সংসার করতাম না, আমার ফুরুতা লইয়া আমার ভাইয়াইন্তর লগে যাইমু। ও দেখি কি? ও দেখি কি? যাইমু গিয়া। যাইমু কি? যাইমু কি? এরে। ইয়াল্লা, ইয়াল্লা, ভাইজা। ইয়াল্লা, ভাইজা, ভাইজা, উবা রে, উবা। ই লাঠি, ই লাঠি না, ইগু আতো থাকলে একবার ও মিয়া, বাস, আরে, বান্দিয়া রানি বাড়ি তুই, আরে, তোমারে। ঠিক আছে। চিনো নি? চিনো নি যে, আনি বান্দিমু। কিতা বাড়ি, বাড়ি, চিনো নি? কিতা গো? চিনো নি? ভাইয়া, না, না, যে তুই আমারে বান্দি। এই, এই, বুয়াই হুন। তুই বেটা সংসার করা লাগতো না, আমরা দুই ভাই আছি, তোরে বউয়ে খাওয়াইমু। এ বেটা, তোরা যাস নি বাপর লগে? না, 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 এই, তুই যাস নি? না, না, আমি আটো। যাও কি? ইটা 3 দিন। ইটা 3 দিন যাও না নি? ঠেং বাড়ি যাও। ইটা 3 দিন। ঠেং বাড়ি যাও। ও যাও কি? বউতে বইন নিলা, বইন নিলা, বইন নিয়া ইটা 3 দিন। ইটা 3 দিন। আমার বাড়ি মুখা যে বেইমান যাইবো, আমি সেট মারি ফাও দিমু। দূর, দূর। সেট মারি ফাও দিমু। ও প্রেমো ধরা খাইয়া, প্রেমো ধরা খাইয়া বান্দা খাইলে বাজারো, ও দুলাভাইয়ে ছুটাইয়া আনছি। প্রেমো ধরা খাইয়া বান্দা খাইলে বাজারো, ও দুলাভাইয়ে আনছি। ও দুলাভাইয়ে ছুটাইয়া আনছি। দুলাভাইয়ে ছুটাইয়া আনছি। কিতা রে? কিতা? এ কিতা? এ কিতা? এই, আমার মাইজির মোবাইল। এই, ওই যত বড় মোবাইল লিয়া যার গে, কিস্তি রইছে, কিস্তি রইছে, দিতে হইতে পারতে না, লাল কিতা টান আইবো উপরে, উপরে আইবো। ও, যাওগি, যা দিস কিস্তি, যা দিস কিস্তি। কোনো নাই, ও ডিম ওগুর বাংলা। তোমরারে আমি 100 দিন উচ্চা কইছি, তোমরার বাপে উল্টা পাল্টা করলে আমারে টেলিফোন করতা। টেলিফোন করা তো হইনি বেটা। কইবে? কইবে? কিতা গো? ও ভাই, ও ভাই। কিতা হইছে? ও বউরে লইয়া আইছি যে। এই কিতা লইয়া মাইর লাগছি যে, কছাই? কিতা লইয়া বা? আন্দু বেটায় মারবো, আন্দু মারবো। বাড়ি বাড়ি যাইবো গাঁওত বেটা। কিগে কিতা কইলো না কইলো, আইয়া ফুয়ারে বউরে মারতে মারতে কুটলাইতে কুটলাইতে খালি অবস্থা খারাপ করিলা বেটায়। দিন রাইতে 24 ঘন্টা বেটা আন্ডারে মারে। দিও চোখে দেখতে পারি না। এ রত্না, তুই এক কাম কর, জামাইর আশা ছাড়ি দে। মার্ডার একটা করিয়া আবার জেলো যাইগি। না ভাইসাব, ই কিতা কইন? আমার উপযুক্ত দুই ফুয়া, আর আমিও গেছি গি বুড়া কাতারে, অখন অউ কথা কিতা কইন আপনে? মাই, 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 বুয়াই, তোর দেখা যায় হুয়াক পড়ি যায় তোর জামাইর লাগি। এই, ই বেটা তো আস্তা বলে নষ্ট করা, বেমানষর কথা হুনে আইয়া লাগায় সংসার অশান্তি। তে তুই কিতা করতে? দুদিন বাদে বাদে বেটার উড়া খাইবে আর হুরুতাইন লইয়া অনো আইবে। বাদে আবার যাইতে ওতা করতে নি, ওতা ফেরত দিতে নি। দুনিয়া থাকি উঠাই লউক্কা। এরে, আফায় তো ঠিক কথাউ কইছইন। কিতা ঠিক কথা কইছইন? হুনছো না নি কিতা কইছইন? তোরে নু কইলাম, আমরা যখন মাতমু, তখন তুই মাততে না। না, তোরে মার্ডার করিলতাম আমি। চিনস তো, চিনস তো। কত দামা? ই মার্ডার উডার করা লাগতো না রে বাবা না। এক কাম করো, বড় আমারে কও না নি। আস্তা গাঁও দৌড়াইতা দায় খান লইয়া। আর আতর লাঠি দি নানি দুই তিনটা বাড়ি দিয়া নানি আত পা ভাঙ্গিয়া করে উঠে তো রাস্তা। তো ফুয়াইন্তর মায়া আর বউর মায়া বুঝবা। আর গাঁওয়ে গাঁওয়ে গেলাও না, কথা হুনলাও না, আর আইয়া ফুরুতারে মারলা না, বউরে মারলা না। জি। হয়। ওই কম মাত, কম মাতার চেষ্টা কর। দেখি কিতা করা যায়। তোর বাপ আশা করি ইবাদি আর আইতা না। আর যুদি না আইন নানি, তাইলে ওলান তাস দিমু, তাস যার নাম। দেখবায়, ভাইসাব, তুমি আগুয়াইও না, তুমি আগুয়াইলে মার্ডার করিলিবায়। বাদে আরক লাইফ তুমার জেলো যাইবো গি, তুমি আল্লাহকে বাস্তে আর আগুয়াইও না, বুঝছো? আমি চিন্তাধারা কররাম, তুমারে বিয়া খান করাইতাম। দূর যা, ইতা বন্ধ কর। অখন বুড়া বয়সো কে দিলাইবো কার ফুড়ি? আমি বিয়া ওয়া করাত নায় রে বসু না। বাবা রে মা, তুমি যখন বিয়া করতে নায়, তুমার তো নাই নাই দেখা। এক কাম করো, আমারে আর নাইলে মেঘনারে বিয়া করাইলা। না, না, আমি পারতাম উঠতাম নায়। আমার একবারে তো নাই, নাই, নাই। তুমি ভাইরে বিয়া করাইলা। দুষ্টু। দেখরায় নি, পাকনা ফুয়াইন্তর মা। ওই মামি করে, মামি করে, না, পাকনাই নাই। তুমারও না ফুয়া ফুড়ি কুনু কুনু নাই, তুমার ফুড়ি যদি অইতে পারে, তুমারে ওরে বানাইলাম মানে। দূর গুলাম অইবা, দূর গুলাম অইবা। যা করে আমা, করে যা। যা, ভাত লো, তারে। বাবা, এবার তোমার তো অবস্থা খারাপ, তুমি আমার। যাও, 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 ভাত খাও, যাও। যাও, তুমি যাও। ওই যা। লো, সই বেটার ফুড়ি এগু দেখি আইছি তুমার লাগি। কিতা করতাম? ভাত বিয়া করবায় নি? না, না। বিয়া করতায় না? আমি বিয়া করতাম না রে। আমারও বাগ নাই, তোর বাসায় চাইয়া আমার দিন কাটাইলি। যা, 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 করো যা। আমার গিয়ে মানতো না, না, লো, সই বেটার ফুড়িটা বড় সুন্দর আছে না, আমি নিজেও বিয়া করি না। রাস্তাঘাটে আটা যায়। এদিন ওলা জুক একটা বাইয়া বাইয়া জাগা মতো গেছে। আল্লায় বাঁচাইছে, আল্লায় বাঁচাইছে। ইটা রাস্তাত আটা বিপদ। ইটা রে বউ, ও হারামির ফুয়া। আনা মাতি যাইরা, কি চাচারে মাতাইরা, না, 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 আমি। তুমি কে বা? তুমি কে? মারতাম না, সামনে আইয়া উবা। তুমি কে? তোমারে বাপর সাহস থাকলে সামনে উবা, মারতাম না। রে বাবা, আমরা কমিন কমজাতর লগে মাতি না। কে কমজাত? কে আবার? আমার তালুকদার বংশ মি, এর বাদে বুঝবলুয়ান। লাঠি আতো থাকলে এক গার হওয়ার তা কিতা মারতো না, ও বউ যারা মারে, এরা অইলো কমজাত। কে মারছে বউ? ও যাইরা কিনে হউর বাড়ি। কেনে? ইটা আমরা জানি না নি। কে হউর বাড়ি? গিয়া ও অলির ফাউত ধরিলিবা, ফাউত ধরিয়া কইবা, "ইয়া আল্লাহ রে, ভাইসাব মারি দিছি, ভুল অই গেছে, ছাড়ি দেও, ছাড়ি দেও।" তোর বাপর লাখান পাইলে নি, তোর বাপর লাখান পাইলে নি, তোর মারে দিয়া বাদে গিয়া উড়া খায়, হউর বাড়ি ওলা পাইলে নি। আমরার বাপে আমরার মারে মারে না। দূর আল্লাহ, আল্লাহ, ইটা, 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 ওই যে চিল্লাইও না, ওই যাইতে যাওগি। যাওগি, পরে গুষ্টি দেখাইয়া মাইরুই বাইছে। ওই গুষ্টি দেখাইলে, কইলাম নু গুষ্টি কিতা বে? লাঠি আতো থাকলে মন্তাজ আলীর একবার বাবার থাকে। আর আওয়াজ সময় যাও কেন ভাই? আওয়াজ সময় পাইল না। ওই ডরাই গেলাই নি? ডরাইয়া তো। এই, কি কিতা কইয়া গেল রে? ও তো বা বেটা চিল্লা চিল্লি করিয়া যার। তুমার বইনরে বুলে বেটায় নগদ তালাক দিলাইবো, আর কাইলকের ভিতরে বুলে বিয়া এখান করিয়া দেখাইবো। কিতা কইলে? বিয়া এখান করিলাইবো? এই, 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 খাড়া, ও ভাই, ও ভাই। আপনে আমারে ডাকইন কেনে? আমি আপনারে কুন্তা কইছি নি? আপনে একটু বাইলে মাতি। আমি আপনারে কুন্তা কইছি নি? আপনে ইলা ডাকইন কেনে? ও ভাই, আয়। তুই তারে কিতা কইছত? আমার বইনরে বুলে ছাড়িতে? কুন কমজাতে কইছে? কুন কমজাতে কইছে আমি আমার বউ ছাড়ি দিমু, বউ ছাড়ি দিমু? ইতারা নাপাকি মাত নানি, কউক্কা চাই। কিতা, ইলা যাস কেনে? এমন থাবা মারমু, বাস্কিনা ফুয়া। এ, কিতা মাতো বা? অউ একটু আগে কইলা তান বইনরে তুমি ছাড়ি দিবায়। আহা, তুমার চাচা 50 টেকার খিচুড়ি খাবাই দিবি, তা করো না তুমি, অখন বিপদো ফালাই না। বুঝছো নি, ইতা কুনু মাত না, ইতা অউ লাগার, ইতা আবের টানানি, বুঝেন না, দাদার লগে ঢং করি। হুনো, তুমারে কইরাম, আমি চাইরাম না মার্ডার উডার করতাম, কিন্তু উল্টা পাল্টা যুদি করো, আল্লার কসম করি কইলাম, তুমারে মার্ডার করি আমি জেলো যাইমু। ইতা কিতা মাতইন আপনে, মার্ডার করিলিবা, অখান করিলিবা? আপনারার বইন আপনারা লইয়া আইছইন, আমি আর কুন্তা কইছি নি? আমি আমার একলা বেটা, নাই মাইনষে আর সেন মাইনষে সমান, আমি আমার উতরিছি, আপনে কই যাইতা? যাউক্কা গি, যাউক্কা গি, কই যাইতা? আচ্ছা। ও সেলুয়ারটা তুলিয়া যাইন জানু, ইতা যত যুগ যাইবো গি জাগা মতো, বাদে আপনে আমারে বিপদো ফালাইবা। যাউক্কা, সেলুয়ার তুলিয়া যাইন জানু, বারিক বারিক যত যুগ। যাবা। ও গুলাম। আইও, খাওয়াইলি ভাই। গুলাম বাচ্চা, গুলাম বাচ্চা ভাই, মন্তাজ আলীর লাঠি আতো থাকলে এক গাড়ুয়া মারতা। এ বেটা, তুই তো বিয়া করতে না, নায় নি? না, না। আমার বিয়ার সময় তুই কিতা পিনবি, কথা? আমি নি? লুঙ্গি আর গেঞ্জি। তুই না। ও, আর আমার বালা নি তুমরা? আমরা তুমারে চিনি না। হ্যাঁ? ও, ছোট আমি। হ্যাঁ? ফকির বেটা আইছে গো, ভিক দেও। ও, কিলা করি গো, আমি তুমরার বাপে, এই। বাপ তুমি চিনি না। আরে, ও বেটা, আমারে চিনছ না নি? না, না। ফকির বেটা। ইয়াল্লা, দুলাভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। নিমু হারামর গুষ্টি, কালপিটর গুষ্টি তো। হউ বংশর, কইতাম আমার বংশর অইবো। ছোট আমি, দুলাই কি গো? ছোট আমার কাছে কয় না, আমি কই ফকির বেটারে তুমি দুলাই ডাকো। ও ভাই, দিলাও, আমার মোবাইলটা দিলাও, আমি বউতর লগে ফোনো মাততাম। কি মোবাইল? তুমার মোবাইল নি? কিস্তি রইছে এখনো ছয়টা। দেখমু না তুমরার কুন বাপে দে। মাতস না কেনে? মাত। মাতস না কেনে বে? বাবা। হ্যাঁ? মামায় কইয়া গেছইন। কি? তুমার লগে যে মাতবো। কি? মামায় তানরে বাদ দিতা না। হাছা নি? বা, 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 বালা অইয়া টিম জুড়ছো না নি? এক অই গেছে হকলটি। ওই সোনারি, আন্ডে কইতে নি কিতা করতাম? তুমারে কিতা আমার ছোট আমি উঙ্গা দিতা নি, উঙ্গা দিয়া ঘরো তুলতা নি? ছোট আমায় কইতে, তুমি যদি আন্ডা বাড়ি মুখায় আনি, তুমি বাড়ি এনে চেঙ্গে টুঙ্গে ভাঙ্গিলতা। তোর কুনুদিন বালা অইতো না। পান্ডা ফুয়া যদি কুনুদিন ঘুরিয়া নানি, বাপর অটলো যাও, তখন বুঝবাইবা, বুঝবাইবা, আমার নাই দিব। দেও দুলাভাইরে উঠাসা। সকাল ধরি কুন্তা খাইছি না। কিতা গো? ও অস্ত্রমুখী, মেড ইন সেনেগালি, মাতো। আচ্ছা দুলাভাই দিরাম। ইয়া আল্লাহ রে, শুনো, মাতিলাও না কেনে, রাগ গুসা অতদিন থাকে। দূর বাবা, আল্লায় মাফ করুকা, আমি আর তার লগে মাতাত নাই গো বইন। কইছে, আমার লগে মাতার লাগি কই পাওয়া যায় না, মোবাইলটা দিলে আমি ঢাকা কামো যাইবি। আমি ও আরশর লগে মাতিছি, ও আরশ আলীর লগে যাইবি। কুনানো কিতা লাগি যাইতা কামো, কুনানো কামো যাইতা? আমি যেটা করে বাঙ্গারি কামো যাইবি। এ, কিতা অইছে রে? বাঙ্গারি কামো যাইবি। ও! ও, ভাই, ভাই। আমি কুনু কামে আইছি না রে বা, তুমার বাড়ি আমার জিনিস রইছে, ওটা জিনিস লইয়া আইছে, রবিতা নেওয়াত আইছি। এ বেটা, নেই, তোর বাপর কিতা জিনিস লইয়া আইছো তুমরা? ইয়া আল্লাহ রে, শুনা মোবাইল। আর তুমি ইলান মাতিও না, বুঝছো নি? বেচারা দুলাভাই সকাল থাকি কিচ্ছু খাইছইন না। আমারে কইরা। তান তো খাইছলত বালা না। ও বুড়া বয়সে আমার বইনরে পিটইন। মনো কম সারে টেঙ্গো ধরি এক আছাড় মারতাম নি, লউ বার অইতে ওবায়দি আর ওবায়দি। বগলি শট মারতাম তুমারে। ওগো, মোবাইল কই, তান মোবাইলটা দিলাও। না, না, আমি মোবাইল দিতাম না। মুড়ি চাউল বেচিয়া আমি তাইনরে 2000 টেকা দিছি মোবাইল লিবার লাগি। দূর বেইমান নি, দূর গাগট নি। ই মুঠির চাউল ইগুন আমার, ই মুঠির চাউল ইগুন আমার, আমার ঘরো খাইয়া, আমার ঘরো চাউল বান্ধাইয়া, অখন কইরা নি তুমার ইগু। ও আমার মোবাইলটা দিলাউক্কা কও, আর নাইলে কও তুমার বইন দি আমার সংসার করতা, নাইলে আমি কিতা যে করমু বুঝছো? বাবা, খালি চিল্লাইও না মিয়া তুমি। কিতা? তুমি সব কন্ট্রোল করো। তুমি গাট পার অই গেছো, প্রেমো ধরা খাইছলা, ও দুলাভাইয়ে ছুটাইছে। ও, আমি তুমার লগে কিতা করছি? তুমার কাছে তো লাগা মিয়া। চিল্লাইলে অখন আমারে কুটা। ই বেটা আইলে অখন চিল্লাইবো। তুমি যাইতায় নি তার সংসারো? না, না, আমি যাইতাম না, আমি তার লগে সংসার করতাম না। এই যে না তুই, আমার মোবাইল দিলা, আমার মোবাইল দেখি আমি সংসার করি। মোবাইল দিলাই নি, মোবাইল দিলাই নি। তুমি কার বাড়ি ইন্টার মুখ দেখো কিতা? আমার মারে দেখা যায়। তুমি যাইতায় না নি? না, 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 না। ওই বাবা, ইয়ে রে বাসা হুনো। আমার বইনও যাইতো নায়। এই। আমার বাগদানে যাইতো নায়। তার রাগ গুসা কমলে গেলে যাইবো না, বুঝছো নি? অখন আইবা বড় ভাই, ছয় 3 মাইল লাগবো, তুমি যাও। ওই, ওইটা এমনি সমাধান। যাইতায় না তো। নাটক। যাইতায় নি, যাও কি? ও, না, না, ও ট্রেনের তলে গিয়া আমি মরি। মরি যাও কিতা? ও, ও ভাইসাব। মরি যাও। ইয়াল্লা, ইয়াল্লা, এক রুকা মারিস, দৌড়, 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 দৌড়। ও দুলাভাই, ও। ও দুলাভাই। ও ট্রেনের তলে গিয়া মন্তাজ আলী মরবা। ও দুলাভাই। ওই দেখো, তাইন মরিস্তা ট্রেনর রাস্তাত পড়িয়া। তাইন মরিস্তা করে খাড়া অইছে। বা উঠো। আমারে ছাড়ো, আমি অনো মরি যিমু। ও মিয়া, খালি আমি অনো মরি যিমু, মরো। পাগলামি করিও না মিয়া। এ আফজল, কিতা অইছে রে? তোর বাপ মরি যাইতো কেনে? কিতা অইছে না, অখান কও। বাবা গেছলা মাইজির আন্ডারে আনাত, বাড়িত লইয়া যাইতা। ও মাইজির আন্ডে না করছিলাম করিয়া, ও রাগে অভিমানে প্রেমিকার টানে রেল লাইনর তলে, ও মরি যাইতা একলা ইয়া। অত মাত মাতিও না। তুমি ফুয়ায়ও আমার লগে অত মাত মাতিও না। ই দুনিয়াত যখন আমার কেউ নাই, আমি মরি যাইতাম, আমার ও বা, তুমি কেনে কোন দুঃখে মরতায়? তারা কই যাইতো না। তারা কই যাইতো না, রাগ গুছায় কিতা অত দিন যায় কিনি? যে উবা অইতে, রাগ গুছা দিন, তুমি নু দুই দিন বাদে বাদে খালি দরবার করো, মাইর করো, মানুষে আসে। ও জুয়ান ফুয়াইন্তরে তুমি মারো, আমার বুয়াই যে বুড়া অই গেছইন, তানরে তুমি মারো, ইতা কেনে? বউর লগে যত দরবার, তত ভালোবাসা। তো ওলা মারতায় নি বান্ধিয়া? দরবার, তত ভালোবাসা। ওটার লাগি বান্ধিয়া মারতায় নি? আমরা তোমার কাছে বইন বিয়া দিছি, খালি মাইর খাইতো। তুমিও নু বড় বড় মাত মাত। কিতা বড় বড় মাত? আমার অত তা যখন আমি মরি যাই। ধুর মিয়া, খালি বাউলামি করিও না। ওবা মন্তাজ, তোমারে সুন্দর করি কইরাম, আমার বইন গুতা বড় মায়ার রে বা, তোমার কাছে বিয়া দিছি, সুন্দর করি সংসার কান্তা করো, বাগনা তো গুই গেছইন রে বা, এবো বালা অও। আমি ঠিক না কিলা, ও বেটিকর মাঝে তারে বান্দি রুন্দি ফিটি কিছু, 700 ওয়াটর মিটার তখন খারাপ অই যায় এত সময়, আর নাই তো আমি তারে মায়া তো করি, আমার বাচ্চাইন আমার বউ। ও তো ইতা মায়া নু না, বুঝছো নি? তুমি ফিটলা আর ইবা মারলা, ইতা তো অইতো নায়। তোমার বয়স অইছে, হুরুতাইন শিয়ান অইছে, অখন একটু বুঝতায় বা। তুমি বিচার আচার করতায়, বুঝছো নি? যেছা মাইনষে তোমারে চেয়ার এখান দিতো। অখনো তুমি দেখা যায় বুড়ার কাতারো গিয়া আমার বইনরে মারো ধরো। আও বান্ধে মারো। ওই তো রে বো, অখন থাকি আর মারতাম নায়, তোমার বইনরে আত তুলতাম নায়, তোমার বাগনাইন্তর উপরে আত তুলতাম নায়, তুমি আত তুলতা না, না, তোমার হুরুতাইন তুমি শাসন করতায়, অন্য হলে শাসন করতায়। দাদা, আমি এর লাগি কি ওটা করতায় নি? আমি ঠিক অই গেছি। অখন কও তারা সংসার করবো নি আমার? না, না, তারা নায়, তারার মায়ে করবা, সবে করবা, বুয়াই। আর বাদ দে। এইসবর লগে যা। আরে বেটা নেই, বাপে যেখান কইন অখান হুনিও। বাপর লগে যাইও, বুঝছো? না টেঙ্গে টুঙ্গে ওগুর বাড়ি ভাঙ্গি ফেলাই দিবো। জানো তো কিতা তোর আজরাইল মামু। তে যাও রে বো, এর যাও। তে ইনো আবার উঠো কেনে মিয়া? ইনো মরতাম না। মরতা কেনে? তারা তো যা তোমার লগে। যাইবো নি? কে দিল? কে দিল?